Good morning to all. This is Nagul Mehra. Our subject is PPSC for first CVP. Okay, na? So in that, what is our today's topic? That is Unit 2. Okay, na? So Unit 1 successfully completed yesterday. Unit 1 completed successfully yesterday. Those are Introduction to Computers, Introduction to Computers, and next one, Introduction to C Language. And last chapter is Structure of C Program. Okay, na? So these three chapters are nothing but first unit is completed successfully. Okay, na? Now coming to our unit 2. Here unit 2 also there are three chapters are there only. Okay, na? In unit 2 also there are three chapters are there. What are those? First one is bitwise operators. Okay, na? Bitwise operators. Next one is selection and making decisions. Selection and making decisions. This is our second chapter. Here third one is repetition. Okay, na? Repetitions. So these three chapters are in our second unit. Simply bitwise operators. Okay, na? Bitwise operators. Next one is selection and making decisions. And last chapter is repetitions. Okay, na? These three are three different chapters in our second unit. Let us discuss one by one. Okay, na? Before going to these, I will start with a repetition. And this is very easy. Okay, na? So repetition chudam, a repetition. Next one selection chudam, after the bitwise operators chudam. Okay, na? So let us start. So this is our chapter, bitwise operators. Next one, selection and making decisions. Okay, na? And next one, where is that? Repetitions. Okay, na? So repetition. So repetition. Yes, this is repetitions. Okay, na? So what is the meaning of repetition here? A repetition also called as loops. A repetition also called as loops. So the name itself consists of repetition. Repetition means meer edana content ni okka sari kaakunda multiple times raste danni meer em antarante repetitions antaru. Okay, na? Edana content ni ledha something edana data item ni ledha oka line ni one time kaakunda more than one times ade line ni repeated ga raste danne manam em antamu ante repetitions antamandi. So in our C language also, okay, na, there are some repetitions are there. Why these repetitions? These repetitions are used to print a statement more times. Okay, na? So for example, man edana program lo na name undandi, na name okka sari kaakunda 10 times print avali, appudu nenu em cheyali cheppandi, nenu em cheyali? For example, I want to print my name 10 times, not one time, 10 times repeat cheyali. నా నేమ్ 10 times ప్రింట్ చేయాలి. నేనేం చేయాలి? ఏం చేయాలి? ప్రింట్ఎఫ్ లో 10 సార్లు రాయాలి. అంతేగా ప్రింట్ఎఫ్ నాగుల్ మీరా, ప్రింట్ఎఫ్ నాగుల్ మీరా, ప్రింట్ఎఫ్ నాగుల్ మీరా అని ఎన్ని సార్లు కావాలో అన్ని సార్లు నేను రాసుకుంటూ ఉంటాను. ఓకేనా? వాట్ ఇస్ ద మెయిన్ డ్రాబ్యాక్ దాట్? సో సేమ్ లైన్ ఆఫ్ స్టేట్మెంట్ ఎన్ని సార్లు ప్రింట్ చేయాలో అన్ని సార్లు మీరు రాసుకోవాల్సి వస్తుంది, మీరే మాన్యువల్ గా టైప్ చేయాల్సి వస్తుంది. ఓకేనా? సో అక్కడ డ్రాబ్యాక్ ఏంటి? నాకు డ్రాబ్యాక్ ఏంటి? నేనే మాన్యువల్గా టైప్ చేయాల్సి వస్తుంది అక్కడ. ఓకేనా? సో ఆ ప్రాబ్లమ్ని ఓవర్కమ్ చేయడం కోసం ఇక్కడ రిపిటేషన్స్ అనే ఒక కాన్సెప్ట్ని వాడుతున్నామండి. సో రిపిటేషన్స్ ఆల్సో కాల్డ్ యాజ్ లూప్స్. రిపిటేషన్ ఆల్సో కాల్డ్ యాజ్ లూప్స్. ఓకేనా? సో రిపిటేషన్ మనం లూప్ అని అంటామండి. సో దీస్ రిపిటేషన్స్ ఆర్ యూజ్డ్ టు ఎగ్జిక్యూట్ ఆర్ యూజ్డ్ టు ప్రింట్ ఏ లైన్ నెంబర్ ఆఫ్ టైమ్స్ డిపెండ్స్ అపాన్ కండిషన్. Depends upon condition. This is the main objective of repetitions. So repetitions also called as loops. These loops are used to execute or used to print the statement or print the some line or some lines number of times means many times. Until the condition is false.
మన కండిషన్ ఫాల్స్ అయ్యేదాకా, మన కండిషన్ ఫాల్స్ అయ్యేదాకా ఈ లూప్స్ అనేవి, ఈ లూప్స్ అనేవి ఆ స్టేట్మెంట్ ఎగ్జిక్యూట్ చేస్తూనే ఉంటాయండి. సో దిస్ ఈజ్ కాల్డ్ యాజ్ లూప్. దట్ ఈస్ ద మెయిన్ ఆబ్జెక్ట్ ఆఫ్ లూప్. ఓకేనా? సో వాట్ ఇస్ ద మెయిన్ యూజ్ ఆఫ్ దీస్? ద మెయిన్ యూజ్ ఆఫ్ దీస్ ఈజ్ మీరు ఫర్ ఎగ్జాంపుల్ మీ నేమ్ని 10 times ప్రింట్ చేయాలంటే 10 times ప్రింట్ఎఫ్ రాయాలి కదా. సో ఈ 10 times ప్రింట్ఎఫ్ రాయకుండా ఒక్క ప్రింట్ఎఫ్తో నేను ఎన్నిసార్లు కావాలంటే అన్నిసార్లు ఈ లూప్స్తో నేను ప్రింట్ చేయవచ్చు. యూజింగ్ దిస్ లూప్ వీ కెన్ ప్రింట్ ఆర్ వీ కెన్ ఎగ్జిక్యూట్ ఏ స్టేట్మెంట్ ఆర్ నెంబర్ ఆఫ్ స్టేట్మెంట్స్ ఎన్ నెంబర్ ఆఫ్ టైమ్స్. దట్ ఈస్ మల్టిపుల్ నెంబర్ ఆఫ్ టైమ్స్ అంటిల్ కండిషన్ ఈజ్ ఫెయిల్స్. దిస్ ఈజ్ నథింగ్ బట్ అవర్ లూప్స్. దిస్ ఈజ్ నథింగ్ బట్ అవర్ లూప్స్ అండి. ఆర్ హౌ మెనీ దీస్ లూప్స్ ఆర్ దేర్? ఇక్కడ సింపుల్లీ ఇన్ సి లాంగ్వేజ్ దేర్ ఆర్ 3 different types ఆఫ్ లూప్స్ ఆర్ దేర్ అండి. ఇన్ సి లాంగ్వేజ్ దేర్ ఆర్ 3 different types ఆఫ్ లూప్స్ ఆర్ దేర్. వాట్ ఆర్ దోస్? ఫస్ట్ వన్ ఈజ్ వైల్ లూప్. ఓకేనా? ఫస్ట్ వన్ ఈజ్ వైల్ లూప్. నెక్స్ట్ వన్ ఈజ్ డూ వైల్ లూప్. నెక్స్ట్ వన్ ఈజ్ నథింగ్ బట్ లాస్ట్ వన్ ఈజ్ ఫర్ లూప్. సి లాంగ్వేజ్ సపోర్ట్స్ 3 different types ఆఫ్ లూప్స్ అండి. దీస్ 3 different types ఆఫ్ లూప్స్ ఆర్ యూజ్డ్ టు ప్రింట్ ఆర్ యూజ్డ్ టు ఎగ్జిక్యూట్ ఏ లైన్ నెంబర్ ఆఫ్ టైమ్స్. ఓకేనా? సో మనం ఎన్నిసార్లు కావాలంటే అన్నిసార్లు ఒక్కసారి రాస్తాను ఈ ఆ ఒక్క లైన్ నేను ఎన్నిసార్లు కావాలంటే అన్నిసార్లు ప్రింట్ చేస్తూ ఉంటాను. సో దట్ ఈస్ ద మీనింగ్ ఆఫ్ లూప్స్. ఇన్ సి లాంగ్వేజ్ దేర్ ఆర్ 3 different types ఆఫ్ లూప్స్ ఆర్ దేర్. ఓకేనా? ఫస్ట్ వన్ ఈజ్ వైల్ లూప్. నెక్స్ట్ వన్ ఈజ్ డూ వైల్ లూప్. నెక్స్ట్ వన్ ఈజ్ ఫర్ లూప్. ఓకేనా? యూజింగ్ దీస్ 3 వీ కెన్ ప్రింట్ ఏ స్టేట్మెంట్ ఆర్ స్టేట్మెంట్స్ ఎన్ నెంబర్ ఆఫ్ టైమ్స్. దట్ ఈస్ డిపెండ్స్ అపాన్ కండిషన్. కండిషన్ ఫెయిల్డ్ అయ్యేదాకా రిపీట్ అవుతూనే ఉంటాయండి. ఓకేనా? సో ఆ స్టేట్మెంట్స్ ఎగ్జిక్యూట్ చేస్తూనే ఉంటాయి. సో దిస్ ఈస్ ద మెయిన్ ఆబ్జెక్టివ్ ఆఫ్ అవర్ లూప్స్. వెరీ వెరీ ఇంపార్టెంట్ క్వశ్చన్ అండి. ఓకేనా? డెఫినెట్లీ ఉంటుంది. డిఫైన్ లూప్, ఎక్స్ప్లెయిన్ డిఫరెంట్ టైప్స్ ఆఫ్ లూప్స్ ఇన్ సి లాంగ్వేజ్ విత్ ఎగ్జాంపుల్స్ అంటారు. మీరు ఎగ్జాంపుల్స్తో ఎక్స్ప్లెయిన్ చేయాల్సి వస్తుంది. ఓకేనా? కమింగ్ టు అవర్ వైల్ లూప్. ఓకేనా? కమింగ్ టు అవర్ ఫస్ట్ లూప్ దట్ ఈస్ వైల్ లూప్. హియర్ వైల్ లూప్ ఈజ్ ఏ వెరీ ఈజియెస్ట్ అండ్ సింప్లెస్ట్ లూప్ ఇన్ సి లాంగ్వేజ్. మరి ఇది ఏం చేస్తుంది? ఓకేనా? సో ద బేసిక్ ఫార్మాట్ ఆఫ్ లూప్ ఈజ్, సో ఆ లూప్ ఎట్లా ఉంటుందంటే, ఓకేనా, వైల్ లూప్ని మనం సి లాంగ్వేజ్ లేదా సింటాక్స్. ఓకేనా? ద సింటాక్స్ ఆఫ్ వైల్ లూప్ ఈజ్ వైల్ దిస్ ఈజ్ ఏ కీవర్డ్. ఓకేనా? దిస్ ఈజ్ ఏ కీవర్డ్ వైల్ మీరు ఇట్లాగే రాయాలి ప్రోగ్రామ్లో. వైల్, ఓకేనా, ఓపెన్ బ్రేస్ కండిషన్. వైల్ ఓపెన్ బ్రేస్ కండిషన్, ఓపెన్ బ్రేస్ స్టేట్మెంట్స్ అండ్ దెన్ ఎగ్జిట్. ఎగ్జిట్ మీన్స్ ఎండ్ ఆఫ్ ది వైల్ లూప్. సో సింపుల్లీ దిస్ ఈజ్ స్టార్టింగ్ ఆఫ్ ది లూప్, దిస్ ఈజ్ ద ఎండింగ్ ఆఫ్ ది లూప్. హియర్ వైల్ అని రాస్తారండి. హియర్ వైల్ ఈజ్ ఏ కీవర్డ్. వైల్ ఈజ్ ఏ కీవర్డ్, నథింగ్ బట్ దిస్ ఈజ్ ద నేమ్ ఆఫ్ ది లూప్. ఓకేనా? ఓపెన్ బ్రేస్ మీరు కండిషన్ రాస్తారు. ఆ కండిషన్లో ఏం రాస్తారంటే, హౌ మెనీ టైమ్స్ ఈ స్టేట్మెంట్స్ ఎగ్జిక్యూట్ అవ్వాలో మీరు రాస్తారండి. అట్ ఇస్ మెయిన్ ఆబ్జెక్ట్ ఆఫ్ లూప్. లూప్ ఈజ్ యూజ్ టు ప్రింట్ ఆర్ ఎగ్జిక్యూట్ ఏ స్టేట్మెంట్ ఆర్ స్టేట్మెంట్స్ ఎన్ నెంబర్ ఆఫ్ టైమ్స్. దట్ ఈస్ డిపెండ్స్ అపాన్ ది కండిషన్. సో వైల్ కండిషన్, ఈ కండిషన్లో మీరు ఏమి రాస్తారు అంటే, ఎన్నిసార్లు ఈ స్టేట్మెంట్స్ ప్రింట్ అవ్వాలో, ఎన్నిసార్లు ఈ స్టేట్మెంట్ ఎగ్జిక్యూట్ అవ్వాలో ఇక్కడ ఈ కండిషన్లో రాస్తారండి. సో వైల్ కండిషన్, ఇన్ దిస్ కండిషన్ కండిషన్ ఈజ్ రిటర్న్ డిపెండ్స్ అపాన్ దిస్ కండిషన్ దీస్ స్టేట్మెంట్స్ ఆర్ ఎగ్జిక్యూటెడ్. ఎప్పటిదాకా ఎగ్జిక్యూట్ అవుతూ ఉంటాయంట? ఈ కండిషన్ ఫెయిల్డ్ అయ్యేంత వరకు. ఓకేనా? అదండి. సో దిస్ ఈజ్ అబౌట్ అవర్ వైల్ లూప్. సింటాక్స్ మస్ట్ అండి. ఓకేనా? సింటాక్స్ తెలిస్తేనే మనం ప్రోగ్రామ్ డెవలప్ చేయగలం. ఓకేనా? నౌ హియర్ అవర్ సింటాక్స్ ఈజ్ సింపుల్లీ వైల్ ఇన్ బ్రేసెస్ కండిషన్ అండ్ దెన్ ఓపెన్ బ్రేస్ స్టేట్మెంట్స్. ఆ స్టేట్మెంట్స్లో మనం ఏమి ప్రింట్ చేయాలనుకుంటున్నామో ఆ స్టేట్మెంట్స్ రాస్తారు అండ్ దెన్ ఎగ్జిట్. ఎగ్జిట్ మీన్స్ క్లోజ్ బ్రేస్. సో దిస్ ఈజ్ ద సింటాక్స్ ఆఫ్ అవర్ వైల్ లూప్. సో హియర్ వైల్ లూప్ ఈజ్ ద ఎగ్జాంపుల్ ఆఫ్ అవర్ ఎంట్రీ కంట్రోల్ లూప్. ఓకేనా? సో హియర్ వైల్ లూప్ ఈజ్ ఏ ఎగ్జాంపుల్ ఆఫ్ అవర్ ఎంట్రీ కంట్రోల్ లూప్. దట్ మీన్స్ ఇఫ్ యూ వాంట్ టు ప్రింట్ దీస్ స్టేట్మెంట్స్,
if we want to print these statements, first if this condition is checked, if this condition is true, then only these conditions are, these statements are executed. So while loop also called as, while loop also called as entry control loop. Simply, while loop is the example of entry control loop. What is the meaning of entry control loop? If we want to print these statements, if we want to print these statements, first this while loop check the condition. If this condition is true, if this condition is true, then only these statements are executed multiple number of times. How many times? How many times? This is defined in condition. Okay, na? Any sound print avalo e condition lo rasu untundi. For example, nenu while 10 an rasanu. While 10, open brace, printf, nagul meera, close brace rasanu. Ipude mukti 10 times print avutundi. So in this condition, we can write how many times these statements are executed. Okay, na? How many times these statements are executed. So simply, this is the example of our entry control loop. Yes, what is the meaning of entry control loop? First, it checks the condition. If this condition is true, then only those statements are executed. Okay, na? Else, that while condition is not entering into statements. Ante enti, aa condition true aitene statements ni execute chestundi. Aa statements conditions false aithe statements ni execute cheyadu. Andukosame dinni emannam ante entry control loop na. Okay na? Entry control loop annamandi. So this is the simple example of our while loop example andi. While loop example, how this while loop is executed. So ikkada mana program lo em rasam ante chudandi okasari. Okay na? So hash include stdio.io.h. okay na? Hash include stdio.io.h, that is the header file. Hash include con.io.h, this is also header file. So main, okay na? So main rasanu. In that main, here one variable is defined. One variable is defined, that is num. Okay, now one variable is defined, that is num. Num ane oka variable ante, this is the type of integer. This is the type of integer. So I have assigned some value, that is 1. Means int n into num equal to 1. Ante meaning enti, num ane oka variable. Num is a variable, that is a type of integer. Here 1 is a value, this 1 is stored in num. That means ekkadaithe man program num ane display ayindo, num ane man use chesam, num ni variable ni use chesam, akkada one substitute avutu untundante. Here this is while. While is a keyword, open brace, num less than or equal to 10. Num less than or equal to 10, that means ippudu naa condition em chestundi, while loop print అవుతూ ఉంటుంది. While loop లో నేను ఏదైతే రాశానో అది మొత్తం ప్రింట్ అవుతుంది. ఎప్పటిదాకా while loop లో నేను ఏదైతే రాశానో అది మొత్తం ప్రింట్ అవుతూ ఉంటాయి. ఎప్పటిదాకా లెస్ దాన్ ఆర్ ఈక్వల్ టు 10. ఓకేనా? లెస్ దాన్ ఆర్ ఈక్వల్ టు 10 అయితేనే ప్రింట్ అవుతుంది. అర్థమైందా? నమ్ ఎంత? num 1. 1 లెస్ దాన్ ఆర్ ఈక్వల్ టు 10, 2 నా ఫాల్సా? చెప్పండి. ఈ num లోనేమో ఇక్కడ మీరు ఏదైతే రాశారో అది సబ్స్టిట్యూట్ అవుతుందండి. So this is the condition. Conditional manavarastam, what we have written in condition. In condition, how many times these statements are executed. Okay, if it is true, then only these are printed. If it is false, then stop our execution. That means nene rasanu num equal to 1 ante okati rasanu. Ikkada rasanu num less than or equal to 10. నమ్ లెస్ దాన్ ఆర్ ఈక్వల్ టు 10 ఇది ట్రూ అయితేనే ఇది ప్రింట్ అవ్వాలి. ఒకవేళ ఇది ట్రూ కాలేదని ఫాల్స్ ఎందుకోండి, ప్రింట్ అవ్వకూడదు అని రాశాను. దట్ మీన్స్ నమ్ వాల్యూ ఎంత? 1 కదా. నమ్ వాల్యూ 1. 1 లెస్ దాన్ ఆర్ ఈక్వల్ టు 10, కరెక్టే కదా? 1 అనేది 10 కంటే తక్కువే కదా. 10 కంటే తక్కువే కదా. ఎస్, 10 కంటే తక్కువే. కాబట్టి నౌ ఎంటరింగ్ ఇన్ టు లూప్. ఇక్కడ ఏం రాశాను నేను? ప్రింట్ ఆఫ్ పర్సంటేజ్ డి నమ్. అంటే మీనింగ్ ఏంటి? పర్సంటేజ్ డి ఈజ్ నథింగ్ బట్ percentage d is used to print the
print the integer values that is in num variable ante ant undi ikkada naku num lo initially ga ant undi 1 undi so a 1 print avutundi now em rasan ikkada num plus plus what is the meaning of num plus plus num plus plus means ippudu num lo ant undi 1 undi num plus plus means deeniki ant aithe undo daniki okati add chestunna ante increment andi num plus plus this is a increment simply has what is the meaning of increment increment is nothing but ఒకటి యాడ్ చేయమని మెయిన్ నమ్లో ఇనిషియల్ గా ఎంత ఉంది 1 ఉంది నమ్ అనే వేరియబుల్ ఇనిషియల్ గా ఎంత ఉంది 1 ఉంది దానికి n ప్లస్ ప్లస్ అంటే మీనింగ్ ఏంటి దానికి ఒకటి యాడ్ చేయమని ఒకటి యాడ్ చేస్తే అంత 2 ఓకేనా సో ఇప్పుడు నమ్లో ఎంత ఉంది 2 ఉందండి సో అగైన్ దిస్ ఇస్ ఇక్కడికి వస్తుంది మళ్ళీ నమ్లో ఎంత ఉంది 2 ఉంది సో ఈ 1 ఇక్కడ ప్రింట్ అయ్యింది ఈ 1 ఇక్కడ ప్రింట్ అవుతుంది నౌ నమ్లో 2 ఉంది మళ్ళీ కండిషన్ చెక్ చేసుకుంటుంది నమ్ less than or equal to 10 num less than okay less than or equal to 10 that means num lo entundi ippudu 2 undi 2 less than or equal to 10 yes 2 ne kada 2 ne kada 10 kante kuda 2 chinna de kada so malli deentlo enter avutundi malli num ni print cheyamanam ee sari num entundi num lo 2 undi so ee 2 ikkada print avutundi malli num plus plus ante meaning enti ee sari 2 undi ga num plus plus means 3 సో 3 మళ్ళీ ఇక్కడికి వస్తుంది మళ్ళీ కండిషన్ చెక్ చేసుకుంటుంది మళ్ళీ ఇక్కడికి వెళ్తాం ఆ 3 ఇక్కడ ప్రింట్ అవుతుంది ఓకేనా నౌ ఇన్ దిస్ వే అవర్ వైల్ లూప్ ఇస్ వర్క్ వైల్ లూప్ ఇస్ వర్క్ ఎప్పటి దాకా చూడండి ఎప్పటి దాకా 10 దాకా ఫర్ ఎగ్జాంపుల్ 10 టైమ్స్ ప్రింట్ అయ్యిందండి వైల్ ఈసారి 10 అనుకుందాం 1 2 3 అట్లా 10 వచ్చింది సో 10 10 లెస్ దన్ ఆర్ ఈక్వల్ టు 10 ట్రూనా ఫాల్సా లెస్ దాన్ కాదు కానీ ఈక్వల్ టు కూడా రాశాం చూడండి ఇక్కడ నమ్ అనేది 10 కి ఈక్వల్ అయినా సరే ప్రింట్ అవ్వాలి అని సో ఇఫ్ ఇట్ ఈస్ ఈక్వల్ నౌ నమ్ ఈక్వల్ టు 10 ఈక్వల్ టు 10 సో దిస్ ఈస్ ట్రూ దెన్ ప్రింట్ ఎఫ్ నమ్ ఈసారి నమ్ లో ఉంటుంది 10 ఉంది సో 10 ఈస్ ప్రింటెడ్ సో 10 ఈస్ ప్రింటెడ్ ఇదిగోండి నౌ 10 ఈస్ ప్రింటెడ్ నౌ నమ్ ప్లస్ ప్లస్ వాట్ ఈస్ ద మీనింగ్ ఆఫ్ నమ్ ప్లస్ ప్లస్ సో 10 కి ఎంత ఇంక్రిమెంట్ అవుతుంది ఒకటి ఇంక్రిమెంట్ ఉంది అంటే 11 నౌ మళ్ళీ ఇది చెక్ చేసుకుంటుంది ఇక్కడ వైల్ నమ్ లెస్ దెన్ ఆర్ ఈక్వల్ టు 10 లెస్ దెన్ ఆర్ ఈక్వల్ టు 10 మీన్స్ ఇక్కడ 11 ఉంది ఈసారి 11 లెస్ దెన్ ఆర్ ఈక్వల్ టు 10 అయింది అంటే 10 అనేది 11 కంటే పెద్దదా 10 అనేది 11 అనేది 10 కంటే పెద్దదా ఫాల్స్ ఫాల్స్ అయింది కాబట్టి అవర్ ప్రోగ్రామ్ ఎగ్జిక్యూషన్ ఈజ్ స్టాప్డ్ అవర్ ప్రోగ్రామ్ ఎగ్జిక్యూషన్ ఈజ్ స్టాప్డ్ దెన్ అవర్ అవుట్పుట్ ఈజ్ ఇన్ దిస్ వే 1 2 3 4 అప్ టు 10 So in this way, our while loop is work. Okay, na? In this way, our while loop is executed. Now execute chadam and deploy. Okay, now execute chadam chon the e program. Okay, na? Yes. Okay, na? How to execute first? Open our chudam and how to execute? So the first e program ni where to paste chadam chon dekar. Okay, na? So టైప్ చేయటం లేట్ కాబట్టి నేను ఇక్కడ రాసేస్తున్నాను అండి ఓకేనా ఫర్ ఎగ్జాంపుల్ ఎస్ దిస్ ఈజ్ అవర్ ప్రోగ్రామ్ ఓకేనా వన్ మోర్ హెడర్ ఫైల్ యాడ్ చేద్దామండి హెడర్ ఫైల్ వాట్ ఈస్ అవర్ ఇనిషియల్ హెడర్ ఫైల్ దట్ ఈస్ హాష్ ఇంక్లూడ్ stdio డాట్ హెచ్ కదా క్యాపిటల్స్ నాట్ అరౌడ్ అండి ఓకేనా క్యాపిటల్స్ కాదు కే సెన్సిటివ్ కదా ఐఎన్ ఇంక్లూడ్ దిస్ ఈజ్ అవర్ నౌ అవర్ ప్రోగ్రామ్ ఇస్ కంప్లీట్ నౌ ఇక్కడ వైడ్ రాదామండి వైడ్ మెయిన్ ఓకేనా వైడ్ మెయిన్ సో దీన్ని తీసేద్దాం ఎస్ నౌ సేవ్ ఇట్ సో దెన్ ఏ విధంగా సేవ్ చేద్దాం W ఓకేనా WH లాగా సేవ్ చేద్దామని WH డాట్ సి ఐ హావ్ సేవ్డ్ దిస్ ప్రోగ్రామ్ నౌ సింప్లీ టర్బో సీన్ ఓపెన్ చేద్దామండి ఓకేనా అవర్ ప్రోగ్రామ్ సేవ్డ్ ప్రోగ్రామ్ ఈస్ WH డాట్ సి జస్ట్ గుర్తుంచుకుంటూ ఓపెన్ చేద్దాం ఇక్కడ ఎస్ ఓపెన్ W, yes, WH.C.
దిస్ ఈజ్ అవర్ ప్రోగ్రామ్ ఓకేనా. యాక్చువల్గా మీరు ఇక్కడ టైప్ చేయాలండి, మీరే ఇక్కడ ఆ ప్రోగ్రామ్ టైప్ చేయాలి. సో మనం లేట్ అవుతుంది కాబట్టి జస్ట్ ఆ ప్రోగ్రామ్ ఉంది కాబట్టి జస్ట్ కాపీ చేసి పేస్ట్ చేశాను అనమాట. సో దిస్ ఈజ్ అవర్ హెడర్ ఫైల్స్, దిస్ ఈజ్ అవర్ హెడర్ ఫైల్స్, దిస్ ఈజ్ అవర్ మెయిన్ ఫంక్షన్. ఇన్ దట్ మెయిన్ ఫంక్షన్ హియర్ నమ్ ఈజ్ ఏ వేరియబుల్ దట్ ఈస్ ద టైప్ ఆఫ్ ఇంటీజర్ హియర్ వన్ స్టార్టింగ్ ఓకేనా. నమ్ ఈక్వల్ టు వన్ దట్ మీన్స్ వన్ ఈజ్ స్టోర్డ్ ఇన్, వన్ ఈజ్ స్టోర్డ్ ఇన్ నమ్ వేరియబుల్. నౌ దిస్ ఈజ్ మై వైల్ లూప్ వైల్ ఓకేనా. నంబర్ లెస్ దెన్ ఆర్ ఈక్వల్ టు 10 ఓకేనా. నంబర్ లెస్ దెన్ ఆర్ ఈక్వల్ టు 10 దట్ మీన్స్ 10 నెంబర్స్ ప్రింట్ అవ్వండి. ఒకటి నుంచి నాకు 10 టైమ్స్ ప్రింట్ అవ్వాలి. ప్రింట్ ఎఫ్ పర్సంటేజ్ డి బ్యాక్ స్లాష్ ఎన్ ఫర్ న్యూ లైన్ నమ్ నమ్ ప్లస్ ప్లస్. చూడండి ఏమవుతుంది, ఒకసారి దీన్ని మనం కంపైల్ చేద్దామండి. ఎస్ కంపైలేషన్ కంప్లీటెడ్, నౌ ఎగ్జిక్యూషన్. దిస్ ఈజ్ అవర్ అవుట్పుట్, దిస్ ఇస్ అవర్ అవుట్పుట్ 1 2 3 4 5 6 అప్ టు 10. హౌ ప్రింటెడ్, హౌ దిస్ ఈజ్ ప్రింటెడ్ ఒకసారి చూద్దామండి. ఫర్ ఎగ్జాంపుల్ F7 ఫస్ట్ మెయిన్ దగ్గర ఒకసారి చూడండి, అక్కడ హైలైట్స్ని చూడండి, హైలైట్స్ని చూడండి. హౌ దిస్ ఈజ్ ఎగ్జిక్యూటెడ్ చూద్దాం. ఫస్ట్ ఎవ్రీ ప్రోగ్రామ్ ఈ స్టార్ట్స్, ఐ ఆల్రెడీ టోల్డ్ ఎవ్రీ ప్రోగ్రామ్ ఎగ్జిక్యూషన్ ఈ స్టార్ట్స్ ఫ్రమ్ మెయిన్. సో ఈ హైలైట్ పాయింట్ని చూడండి ఓకేనా. సో ఫస్ట్ మెయిన్ ఫంక్షన్ అండి, ఆ తర్వాత ఏమైంది ఇంట్ నమ్ ఈక్వల్ టు 1. సో ఏమైంది ఇక్కడ 1 అనేది నమ్లో స్టోర్ అయింది. అండ్ దెన్ కండిషన్ ఇస్ ఎక్కడ, వైల్ 1 నథింగ్ బట్ నమ్ లెస్ దాన్ అది ఈక్వల్ టు 10 ఎస్ ట్రూ అయింది కదా. అంటే మీనింగ్ ఏంటి, నమ్ అనేది 1 కాబట్టి 1 లెస్ దాన్ అది ఈక్వల్ టు 10 కరెక్టే కదా. నౌ ప్రింట్ అయింది చూడండి ఇక్కడ, ఎస్ ప్రింట్ ఎఫ్. ప్రింట్ ఎఫ్లో ఆ 1 ప్రింట్ అయ్యి నాకు అవుట్పుట్ డిస్ప్లే అయింది. ఆ తర్వాత ఏమైంది నమ్ ప్లస్ ప్లస్ అంటే ఒకటి కంటే ఒకటి ఇంకొకటి ఒకటి యాడ్ అయింది అంటే 2. అంటే ఈసారి ఇప్పుడు నాకు 2 ఉందండి ఇక్కడ. నౌ అగైన్ వైల్, వైల్లోకి వెళ్ళిపోయింది మళ్ళీ. సో 1 లెస్ దాన్ ఆర్ ఈక్వల్ టు 10 ఎస్ ప్రింట్ అంటే 2 ప్రింట్ అయింది. నౌ ఎన్ ప్లస్ ప్లస్ అంటే 2. సో ఈ విధంగా ఏమైంది చూడండి, ఒకసారి ఏం జరుగుతుంది ఇక్కడ, ఈ విధంగా 10 టైమ్స్ ఈ విధంగా 10 టైమ్స్ రిపీట్ అయ్యి లాస్ట్ పొజిషన్లో ఏం జరిగింది, లాస్ట్ పొజిషన్లో ఫర్ ఎగ్జాంపుల్ 10 వచ్చింది అనుకోండి, 10 ప్రింట్ అయిన తర్వాత నమ్ ప్లస్ ప్లస్ జరిగింది. నమ్ ప్లస్ ప్లస్ మీన్స్ 10 ప్లస్ 1 మీన్స్ 11. ఆ 11 కూడా చెక్ చేసుకుంటుంది వైల్ 11 లెస్ దాన్ ఆర్ ఈక్వల్ టు 10 ఈజ్ ఇట్ ట్రూ, నో ఫాల్స్. ఫాల్స్ కాబట్టి ఎగ్జిక్యూషన్ స్టార్ట్ అవుతుంది, ఎగ్జిక్యూషన్ స్టాప్ అవుతుంది. నెక్స్ట్ అవుట్పుట్ 1 to 10 డిస్ప్లే అవుతుంది చూడండి నాకు. చూడండి 10 టైమ్స్ రిపీట్ అవుతుందండి, 10 టైమ్స్ రిపీట్ అవుతుంది చూడండి. ఆ లూప్స్ లూప్ టు ఎన్ ప్లస్ ప్లస్ 10 టైమ్స్ రిపీట్ అవుతుంది. లాస్ట్ వన్ అవర్ అవుట్పుట్ ఈస్ డిస్ప్లే ఓకేనా. అవర్ అవుట్పుట్ ఈస్ డిస్ప్లే హౌ హౌ. సో అవర్ అవుట్పుట్ ఈస్ డిస్ప్లేస్ ఇన్ డిస్ప్లే. సో మనం సిఎల్ఆర్ఎస్సీ అట్ అయ్యేది కదా, అందుకోసం ఎన్నిసార్లు చూపిస్తున్నాడు ఓకేనా. సిఎల్ఆర్ఎస్సీఆర్ రాద్దామండి. సో వై సిఎల్ఆర్ఎస్సీఆర్, సిఎల్ఆర్ఎస్సీఆర్ ఈజ్ ఏ ఫంక్షన్ దిస్ ఈజ్ యూజ్డ్ టు క్లియర్ ది ప్రీవియస్ స్క్రీన్ ఓకేనా. సిఎల్ఆర్ఎస్సీఆర్ సిఎల్ఆర్ఎస్సీఆర్ ఈజ్ ఏ ఫంక్షన్ దిస్ ఈజ్ యూజ్డ్ టు క్లియర్ ది ప్రీవియస్ అవుట్పుట్. ప్రీవియస్ ఏదైతే అవుట్పుట్ ఉందో దాన్ని క్లియర్ చేస్తుంది. సిఎల్ఆర్ఎస్సీఆర్ మస్ట్ రైట్ ఆఫ్టర్ డిక్లరేషన్ ఆఫ్ వేరియబుల్. సిఎల్ఆర్ఎస్సీఆర్ ఎక్కడ పడితే అక్కడ రాయకూడదండి. ఎక్కడ రాయాలి అంటే మీరు ఎప్పుడైతే మెయిన్ ఫంక్షన్లో వేరియబుల్స్ డిక్లరేషన్ చేసుకుంటారు కదా, ఆ వేరియబుల్ డిక్లరేషన్ అయిన వెంటనే సిఎల్ఆర్ఎస్సీఆర్ రాయాలి. ఎందుకంటే మన అవుట్పుట్కి ఎటువంటి డిస్టర్బెన్స్ ఉండకూడదు, యాజ్ వెల్ యాజ్ మన అవుట్పుట్ ఇప్పుడు ఎగ్జిక్యూట్ అవుతున్న అవుట్పుట్ మాత్రమే డిస్ప్లే అవ్వాలి కాబట్టి. సో హియర్ సిఎల్ఆర్ఎస్సీఆర్ ఈజ్ ఏ ఫంక్షన్ దిస్ ఈజ్ యూజ్డ్ టు క్లియర్ ది అవుట్పుట్ స్క్రీన్ ఓకేనా. సో ప్రీవియస్ అవుట్పుట్ స్క్రీన్ క్లియర్ అవ్వాలి అంటే ఇఫ్ వీ వాంట్ టు క్లియర్ ప్రీవియస్ అవుట్పుట్ వీ మస్ట్ యూజ్ సిఎల్ఆర్ఎస్సీఆర్. దిస్ ఈజ్ ప్లేస్డ్ ఇన్ బిట్వీన్ అవర్ స్టేట్మెంట్స్ అండ్ ఆఫ్టర్ వేరియబుల్ డిక్లరేషన్ ఈజ్ కంప్లీటెడ్. నౌ ఇప్పుడు అవుట్పుట్ ఒకసారి చూద్దాం చూడండి. నౌ కంపైల్, ఎస్ ఐ కంపైల్డ్ ఓకేనా.
Yes. Now print. Print means execute. That is Alt plus F5. So present output is displayed. Present output is displayed. So this is nothing but, okay, na? This is nothing but a while loop. Okay, now, is there any doubts in our while loop? Is there any doubts in our while loop? Chapandi, you want doubts ne andi? Is there any doubt in our while loop? Nothing. Okay, na? So no one responding, that means nothing. Now discuss for loop and then do while. Okay, na? So for loop tarvata adalo do while chudam. Do while is some different. Okay, na? Do while is something different. So that's why I am dealing with some for loop. Okay, na? Now what is our for loop? For loop is a another type of loop. Okay, so for loop is a another type of loop in C language. Okay, the working is same as while loop. The working and output is same as while loop. But here the structure of for loop is some different. The structure of for loop is different from while loop. Okay, so simply here, while loop is very efficient loop. We can say here while loop is a more efficient loop in C program. Okay, so while loop here, while loop lo manam em chestam ante koncham peddaga rastam, structure koncham bigger ga untundi. But here while loop just oka line lo meeru loop mottani conclude chestarandi, loop mottani complete chestaru. So coming to our syntax of our for loop, syntax of for loop, that is this is, okay na? For in that open brace close brace em rastaru, initial value semicolon, condition semicolon, here increment or decrement, open brace statement close. This is the simple syntax of our for loop. Okay, so for loop is a simple loop and efficient loop compared with while loop. Okay, here for loop is a very easiest loop, and we can say this is a very easiest loop. Why? Because the syntax is smaller than while loop. Here our syntax is for, in that for there are three values must. First one is initial value. Three components are must. What are those? First one is initial value. Next one is condition. Next one is increment or decrement. Now statements. A statements meer print cheyalanukuntaru, aa statements ni rastaru. In that chuddam ee vidhanga work avutundi. In that initial value means ekkadi nunchi print avali. Initial value is nothing but starting value means where our loop is start, that is nothing but initial value. Condition is nothing but ఎప్పటిదాకా ప్రింట్ అవుతూ ఉండాలి. దిస్ ఈజ్ ద స్టార్టింగ్, వేర్ టు స్టార్ట్, దిస్ ఈజ్ ద కండిషన్, దిస్ ఈజ్ ఇంక్రిమెంట్ ఆర్ డిక్రిమెంట్. మనం వైల్లో కూడా రాసాం కదా, వైల్లో ఎట్లా రాసాం, వైల్ కండిషన్. చూడండి ఒకసారి ఎగ్జాంపుల్, ముందు మన ఎగ్జాంపుల్ చూడండి ఇక్కడ ప్రోగ్రామ్లో. వైల్లో ఎట్లా రాసాం, వైల్, అది కూడా వైల్ కండిషన్, ఓపెన్ బ్రేస్ స్టేట్మెంట్స్. నౌ ఇంక్రిమెంట్ ఇక్కడ రాసాం, ఇంక్రిమెంట్ ఆర్ డిక్రిమెంట్ లూప్లో రాసాం కదా లాస్ట్లో. మరి ఇక్కడ ఏం చేస్తున్నా, జస్ట్ ఇన్ఫర్ ఇనిషియల్ వాల్యూ అండ్ దెన్ కండిషన్ అండ్ దెన్ ఇంక్రిమెంట్ ఆర్ డిక్రిమెంట్. దీస్ ఆల్ ఆర్ సపరేటెడ్ విత్ సెమీ కోలన్స్ మస్ట్, దట్ ఈస్ మస్ట్ సింటాక్స్. ఓకేనా, సో సెమీ కోలన్స్తో టెర్మినేట్ అవ్వాలండి. ఫర్, initial value semicolon must, condition semicolon must, and next one increment or decrement. Okay, na, increment or decrement. Now a statement aithe print avalo, a statement rasukuntaru, exit, nothing but end. Now example andi, ekkuvani chinna example isukundam. Indak manam edaithe 1 to 10 print chesamo, adhe program ni manam for lo rasam chudandi. This is our
header file, this is our main int number, okay na? Int number, adhe while lo ite nisam int number equal to 1 ikade rasam. But here int number for chudandi for lo rastam. First one is initial value, next one is condition, next one is increment or decrement annam kada. So for number ekkadu start avali, ekkadu print avanaku number equal to 1, 1 nunchi print avali number equal to 1. So our execution starts from 1. Eppudu daaka number less than or equal to 10 ante 10 varuku print avali number plus plus number ki okkoti add avutu undali okkoti add avutu 1 to 10 varuku print avali just print of percentage d number number lo unna print avutu undali. How this program is executed, how this program is executed simply explain chestanu chudandi. For number equal to 1, so number is a integer variable, number is a integer variable, it stored 1. Number less than or equal to 10, that is 1 less than or equal to 10, yes true. Now number plus plus ante meaning enti, idi print I number plus plus, that means print avutundi, ent print avutundi number lo print avutundi, number lo initially ent undi 1 undi, then number plus plus ante number ku okati add avutundi ante enta ee sari 2, ee sari ikkada number 2 vastundi, ikkada 2 compare avutundi true again, 2 print avutundi. Number plus plus ante 2 ki plus plus means 3, ee sari 3 compare avutundi malli print avutundi malli ee vidhamga 10 times okay na, number 10 times print avutundi, ee sari 11 ante for example chudandi, for example 11, so 11, so 10 print ayindi, now number plus plus that means 11, so number lo 11 undi ankonde, number means 11, 11 less than or equal to 10 false, false ante inka print avudu terminate avutundi ante naaku 10 varuku maatrame print ayyindi. So this is the simple execution of our for loop, this is the simple execution of our for loops. Okay sir, execute chestamandi. Okay, now so just program ni copy cheyandi. Okay na, so yes, this one yes, delete it yes, this is our close, delete remove cheyandi. Now I mean this is our program. Now I am going to save this, for example for a ratham f4.c f4.c save it. Now close it, close it. Now open, what is our program name? F4.c, it is open. Okay, so this is our program, this is a variable declaration, that is the integer data type. For number equal to 1, this is initial value, and number less than or equal to 1, this is the condition, number plus plus, this is increment, this is increment. Now I am going to compile this, yes compile, successfully compiled. Now execute, yes 1 to 10 numbers, previous output code display avutundi, previous ga execute chesina output kuda mari adi display avakunda undalante we must use clrsr, where this clrsr placed after declaration of variables, that means here the clrsr, yes here. Now save it, now execute, first compile, okay na? Compile and then execute. Now 1 to 10 printed. So this is nothing but simple for loop, okay na? So for loop can do same as while, and also while loop can do same as for loop, but only difference is syntax, okay na? Compare with while loop, this for loop is easy to use, efficient to work, efficient work open. So with the help of this for loop we can also reduce the
ఆల్సో రిడ్యూస్ సైజ్ ఆఫ్ ది ప్రోగ్రామ్, సైజ్ ఆఫ్ ది ప్రోగ్రామ్. సో ప్రోగ్రామ్ సైజ్ని కూడా మనం రిడ్యూస్ చేయవచ్చు. నౌ కమింగ్ టు అవర్ థర్డ్ లూప్ దట్ ఈస్ డూ వైల్ లూప్. ఓకే, సో టుమారో వీ విల్ డిస్కస్ అబౌట్ ఇట్ దీస్ డూ వైల్ లూప్. డూ వైల్ లూప్ ఓకేనా. సో సింప్లీ వీ కెన్ సే వైల్ లూప్ అండ్ ఫర్ లూప్ ఈజ్ ఏ ఎంట్రీ. ఓకేనా, ఎంట్రీ, ఎస్ ఎంట్రీ కంట్రోల్ లూప్స్. వైల్ లూప్ అండ్ ఫర్ లూప్ ఈజ్ వీ కెన్ కాల్ యాజ్ ఎంట్రీ కంట్రోల్ లూప్ అండి. ఎంట్రీ కంట్రోల్ లూప్స్, ఎస్ వాట్ ఇస్ మీనింగ్ ఆఫ్ ఎంట్రీ కంట్రోల్ లూప్? ఐ ఆల్రెడీ టోల్డ్, ఎంట్రీ కంట్రోల్ లూప్ మీన్స్ ఫస్ట్ కండిషన్ ఈజ్ చెక్డ్. ఫస్ట్ కండిషన్ ఈజ్ చెక్డ్ అండ్ దెన్ స్టేట్మెంట్స్ ఆర్ ఎగ్జిక్యూటెడ్. హౌ మెనీ టైమ్స్? ఇఫ్ ద కండిషన్ ఈజ్ ఫెయిల్, అంటిల్ ద కండిషన్ ఈజ్ ఫెయిల్. కండిషన్ ఫెయిల్ అయ్యేదాకా ఫస్ట్ కండిషన్ చెక్ చేసుకొని స్టేట్మెంట్స్ ఎగ్జిక్యూట్ అవుతూ ఉంటాయండి. ఓకేనా, అదే. అండ్ నౌ టుమారోస్ టాపిక్ ఈజ్ డూ వైల్ లూప్. టుమారోస్ టాపిక్ ఈజ్ దట్ ఈస్ డూ వైల్ లూప్. ఓకేనా, అదండి. సో డూ వైల్ లూప్ని ఏమంటామంటే ఎగ్జిట్ కంట్రోల్ లూప్ అంటామండి. డూ వైల్ లూప్ ఈజ్ ద ఎగ్జాంపుల్ ఆఫ్ అవర్ ఎగ్జిట్ కంట్రోల్ లూప్. మరి ఎగ్జిట్ కంట్రోల్ అంటే ఏంటి, వాట్ దీస్ ఆర్, లెట్ వీ విల్ డిస్కస్ ఇన్ టుమారో. ఓకేనా, సో నౌ యూ కెన్ లీవ్.